హాయ్ గైస్, ఈరోజు మనం హ్యాబిటేట్స్ ఆఫ్ యానిమల్స్ లెసన్ నెంబర్ 2 గురించి అయితే తెలుసుకోబోతున్నాం. మనం లాస్ట్ లెసన్ రీప్రొడక్షన్ ఇన్ ప్లాంట్స్ లెసన్ గురించి అయితే తెలుసుకున్నాం కదా. ఇప్పుడు హ్యాబిటేట్స్ ఆఫ్ యానిమల్స్ గురించి అయితే తెలుసుకుందాం. ఇందులో 4 పార్ట్స్ ఉన్నాయి గైస్. టెరిస్ట్రియల్ యానిమల్స్ అండ్ దేర్ హ్యాబిటేట్స్, ఆక్వాటిక్ యానిమల్స్ అండ్ దేర్ హ్యాబిటేట్స్, ఇంకా హైబర్నేషన్, మైగ్రేషన్. ఓకే గైస్, ముందు మనం హ్యాబిటేట్ అంటే ఏంటో తెలుసుకుందాం. హ్యాబిటేట్ అంటే ఇప్పుడు ఏదైనా ప్లాంట్ కానీ యానిమల్ కానీ అవి నివసించడానికంటే అవి ఉండడానికి ఉండే స్పెషల్ ప్లేస్ని హ్యాబిటేట్ అంటారు. దీన్ని చాలా విధంగా చెప్పచ్చు గైస్. ఎగ్జాంపుల్కి గ్రాస్ హోపర్కి పెద్ద పెద్ద లీవ్స్ కావాలి. ర్యాబిట్స్కి చిన్న హోల్ ఉంటే సరిపోతుంది గైస్. ఇందులో ఫస్ట్ పార్ట్ అయినా టెరిస్ట్రియల్ యానిమల్స్ అండ్ దేర్ హ్యాబిటేట్ గురించి అయితే తెలుసుకుందాం. మనం లాస్ట్ లెసన్లోనే దీన్ని కూడా పార్ట్స్ కింద చేద్దాం. ఈ పార్ట్లో మనం ఈరోజు పార్ట్లో మనం టెరిస్ట్రియల్ యానిమల్స్ అండ్ దేర్ హ్యాబిటేట్స్ గురించి అయితే తెలుసుకుందాం. టెరిస్ట్రియల్ యానిమల్స్ అంటే ల్యాండ్ మీద ఉండే యానిమల్స్ లైక్ మంకీస్ చెట్టు మీద ఉంటాయి కదా, అవి కూడా ల్యాండ్ మీద ఉంటాయి. డియర్, ర్యాబిట్, స్నేక్, లయన్ ఇలాంటివన్నీ అనమాట. ఇందులో కూడా మళ్ళీ 4 పార్ట్, ఇందులో ఈ పార్ట్లోనే ఇంకో 4 పార్ట్స్ ఉన్నాయి. అదే ఫారెస్ట్, డిజర్ట్స్, మౌంటైన్స్, పోలార్ రీజియన్స్. ఫారెస్ట్ గురించి తెలుసుకుందాం. 80% ఆఫ్ టెరిస్ట్రియల్ యానిమల్స్కి ఫారెస్టే హోమ్. తెలుసు కదా గాయస్. పోలార్ రీజియన్స్ అంటే చలిది, డిజర్ట్ తెలుసు కదా. మౌంటైన్స్లో ఎక్కువ యానిమల్స్ ఉండవు, డిజర్ట్లో క్యామెల్ మాత్రమే ఉంటుంది. పోలార్ రీజియన్స్లో పెంగ్విన్స్ అలాంటివి ఉంటాయి. అంటే ఎక్కువ పర్సెంట్ ఫారెస్ట్లోనే ఉంటాయి కదా గైస్. కాబట్టి లైక్ లయన్, డియర్, ఎలిఫెంట్ ఇలాంటివన్నీ ఫారెస్ట్లో ఉంటాయి. ర్యాట్, ఎర్త్వార్మ్, స్నేక్స్, ర్యాబిట్స్ ఇవన్నీ అండర్ గ్రౌండ్ ఫారెస్ట్ యొక్క గ్రౌండ్లో ఉంటాయి. ఇప్పుడు డిజర్ట్స్ గురించి అయితే తెలుసుకుందాం. మీకు తెలిసిందే కదా గైస్, ఇండియాలో రాజస్థాన్లో ఒక డిజర్ట్ ఉంది, ఇంకా చాలా డిజర్ట్సే ఉన్నాయి. డిజర్ట్స్ అంటే మనకు గుర్తొచ్చేది ఏంటి గైస్? అక్కడ ఉండే శాండీ ప్లేస్, ఇంకా వాటర్ కనిపెట్టడం చాలా కష్టం, అదే మనకు ముందు గుర్తొస్తుంది.